อัตตนาอดอนิณท่องอายะ62นี้กอสาตะกะเรท่องยา80ปีนี้ญาตุลาสังโกเยณท่องสกุกุนี้สนวริละ10ปีเยมันนี่ได้นิดาจีเมธีลามิ้วอัตตกะยงยีเลจ้องได้มิงคลาธรรมมันตะอตวินสินจิมาปิโลอติ สัจจะเจยเหมี่ยวเตนนิกายะตาวกะตันนิปาตะอสีเวเวจีเนมิริลามิ้วอัตถกะยงยีเลจ้องได้จีอุสีปรานะนายกะเตนนิกายาธิปติไนงะโนโอวาทาสริยะอภิเดสะเอกมหาตัตตมะสวัฏฐิกะ ตัตโตศีชารพยาจีปัตตันตลาภาวตพมุนิอิตัตโต89ปีวิสัตตะมิงคลาอไทมะปุโสมวยไหนนะพะมิยะมะอะหมู่ทาฤตอันตะลีมิวช่องเสร็จช่องลัง32ตะลันดอก อุตตนัยอุดอกเตอร์สวยสินวินตาบาอองสวัญภิตมิมัมเมตสุยเตียนโอกาเรนเดอร์เซอร์วิสเนตีรีวินกอซอพะยองพะยองปะสูยองเวยีลงงานมิตาสุรุอีอมตะฐานะตมตะฐานะอภิภิหอจะอตอ มัทธิเมตุอิอมัตตยะสกะอะมยาอไปตยะ33เตยาเดตนาโรอะโตกายุศีเลจ้องได้จีเยพระณนายกะเตนนิกายะอธิปติศาลพระญาติเยสิสะโกนิปิ วิสัตตะมิงคลาบวยเนี่ยสัลเลยิเสียงจิมมาปิโลอะเดดีธรรมปูชาธรรมตะเป็นขันธ์มาสารพยาจีเนี่ยกุฏิเจตสุรโดฤกูมวยนี่ขันธ์ตะเมียมาปูซอนซออาภิเตยาหอจินเตยานาจินธรรมนุธรรมปฏิปัตติปูชา ธรรมปฏิปัตติอนุตตรปูชาลุဆိုတဲ့အတိုင်းတရားဖြင့်ပူဇော်မှုကိုပြုချဖို့ပါပဲအခုလိုမွေနေ့ကုသိုလ်ပဲလုပ်တယ်ဆိုတာဟာဒီလိုဆရာတော်ဘုရားကြီးတွေတတော်ထင်ရှားရှိနေတဲ့အခါမှာဆရာတော်ဘုရားကြီးတွေရဲ့ ဆုံးမဩဝါဒအရေးအောက်မှာအေးချမ်းစွာရှင်နေနှလုံးထဲကငြိမ်းချမ်းစွာနေနိုင်ကြတာဖြစ်လို့ဆရာတော်ဘုရားကြီးတွေအသက်ရှင်လေးပိုကောင်းလေးထိုးဆရာတော်ဘုရားကြီးတွေအဆုံးအမတွေကိုရရှိလေးပိုကောင်းလေး မိရိတော်ဂေါရမိကဆိုရင်မြတ်စွာဘုရားကိုအသက်ရှိစေခြင်းလို့အာဇရမရောဘဝတုဘယ်တော့မှမဟုတ်ပါနဲ့ဘယ်တော့မှမသေးပါနဲ့လို့ဒီလိုတောင်မှမြတ်စွာဘုရားကိုရှ िख ိုးပြုရင်ရှ िख ိုးရင်ဆန္ဒပြုခဲ့တာဖြစ်တယ်သို့တော်မြတ်စွာဘုရားက လောကမှာမဟုတ်သူမသေးသူဆိုတာမရှိသည့်အတွက်ကြောင့်နှစ်ပေါင်းရှိကြစွာညီညွတ်တဲ့တပည့်တန်ဃာတွေနဲ့သာဝရတွေ့ဆုံနိုင်ပါစေသာသနာတော်အတွက်ကြိုးပမ်းအထောက်ချအထောက်ကြတဲ့တပည့်တကာကမာတွေနဲ့ဆုံစည်းပါစေ ဒီလိုခုံပြုတ်ဆုတောင်းတာကမကန်နေဆိုပြီးမြတ်စွာဘုရားကိုရှ िख ိုးတဲ့အခါမှာညီညွတ်တဲ့
တရားဓမ္မအတိုင်းကျင့်ကြံကြိုးကုန်အားထုတ်ကြရဲလုံလဝီရိယရှိကြရဲတပည့်တွေတရားဓမ္မတွေကိုဆုံးတွေ့နိုင်ပါစေဆိုတဲ့အနေနဲ့ပဲဆုတောင်းကြရတာပဲဖြစ်တယ်ပေါ့နော်အခုလို့ဆရာတော်ဘုရားကြီးလို့သက်ရှိဖို့ဆိုတာဟာကုသိုလ်ကောင်းမှုရဲ့စွမ်းကြောင့်သက်ရှိတာဖြစ်လို့ဒီကုသိုလ်ကောင်းမှုကလည်းပဲဘယ်လိုကုသိုလ်ကောင်းမှုလဲလို့ဆိုရင်ယသဗျာဟောထားတဲ့ဒေသနာတော်တွေကိုကြည့်မယ်ဆိုရင်အဘိဝါဒနာတိလိတနိစ္ဆဝုဒ္ဓပစာယိနောတဲ့ရဲ့ကြည်မာတဲ့ပုဂ္ဂိုလ်တွေကိုယုတိလေးစားမှုရှ िख ိုးလေးရှိတဲ့ပုဂ္ဂိုလ်ကိုယ်သိခါကြည်မာတဲ့ပုဂ္ဂိုလ်တွေကိုတလေးတစားအလေးပြုတတ်တဲ့ပုဂ္ဂိုလ်တွေမှာအာယုဝနာဒုက္ခပလာအသက်ရှိခြင်းဆင်းလာခြင်းချမ်းသာခြင်းခွန်အားကြီးမားခြင်းဆိုတဲ့ကောင်းကျိုးချမ်းသာတွေတိုးတက်များပြားလာနိုင်တယ်လို့ခေါ်ကြဆုံးမထားတဲ့အတိုင်ဝုဒ္ဓပစာယနာကိုယ်တိတ်ခါကြီးမားတဲ့ပုဂ္ဂိုလ်တွေကိုသာဝရတိစားကြပူဇော်ကြခြင်းအားဖြင့်အခုလိုမွေးနေ့အခါသမယဆရာတော်ဘုရားကြီးရဲ့ဂုဏ်တွေကိုပူဇော်တာဟာလည်းပဲအသက်ရှိရာရှိချောင်းဆရာတော်ဘုရားကြီးကဲ့သို့အသက်ရှိရာရှိချောင်းကုသိုလ်ကောင်းမှုကိုတိုးတက်ပြီးလုပ်နေကြတာဖြစ်တယ်ဆိုတာယုံကြည်ကြရမှာဖြစ်တယ်ပေါ့နော်ဝုဒ္ဓပစာယနာကြီးတဲ့ပုဂ္ဂိုလ်ဆိုတဲ့နေရာသတိဝုဒ္ဓအမျိုးအဖျင်ကြီးမြတ်တဲ့ပုဂ္ဂိုလ်လောကမှာအမျိုးအဖျင်ကြီးမြတ်တဲ့ပုဂ္ဂိုလ်လည်းပဲရှုသေးသမှုဒေသသမှုပြုချာဝေယဝုဒ္ဓအသက်ရွယ်အဖျင်ကြီးတဲ့ပုဂ္ဂိုလ်လည်းပဲရှုသေးသမှုလေးစားမှုပြုချာခုဏဝုဒ္ဓသီလကုံတမာရီကုံပညာကုံဆိုတဲ့ဂုံတွေအပြည့်နဲ့ကြီးမြတ်တဲ့ပုဂ္ဂိုလ်တွေကိုယုသိလေးစားမှုပြောရတယ်လို့ဆိုတာဂုရီကနေ89နှစ်ဝိသဒမင်္ဂလာပြုလုပ်တဲ့ကျေးဇူးရှင်ဆရာတော်ဘုရားကြီးအနေနဲ့ကဝေယဝုဒ္ဓဆိုတဲ့အသက်ရွယ်ကြီးရင်ချင်းနဲ့ကုဏဝုဒ္ဓလို့ခေါ်တဲ့သီလသိက္ခာတမာရီပညာချင်းမြင့်ခြင်းဆိုတဲ့ဒီချင်းမြင့်ခြင်းနှစ်ရက်နဲ့ထူးခြားတဲ့ပုဂ္ဂိုလ်သူများဖြစ်လို့ယခုလိုဂௌနဝိသေသနဲ့ပြည့်စုံတဲ့ဆရာတော်ဘုရားကြီးကိုတစ်ချိန်တစ်ခါလဲဦးလေးချီပြီးရှင်နဲ့ကကြည်နူးဝမ်းသာတဲ့သရတရားနဲ့ရှုသေးလေးစားသမှုပြုလိုက်ပြီးဆိုရင်ဒီပုဂ္ဂိုလ်ရဲ့တဏ္ဍမှာဆရာတော်ဘုရားကြီးကိုရှုသေးလေးစားမှုပြုတဲ့ပုဂ္ဂိုလ်ရဲ့တဏ္ဍမှာအသက်ရှင်ရရှိချောင်းကုသိုလ်ကောင်းမှုတွေစီဘူးအထောက်ထားတာဖြစ်တော့ကြောင့်အသက်ရဲ့အန္တရာယ်ဖြစ်တဲ့ဘေးဟန်တွေကတားဆီးပြီးသားဖြစ်သွားတယ်လို့သူတို့ဆိုတယ်နော်အသက်ရှိဖို့ဆိုတာတော့ကုသိုလ်ကောင်းမှုတွေလုပ်ခဲ့ကြတာဖြစ်လို့ဒုဗ္ဗရောက်တဲ့ပုဂ္ဂိုလ်တွေဟာသက်ရှိကြတယ်သို့သောသက်တမ်းတစ်ခုသမထရတဲ့ပိုးရှိတာကိုပြောတာမဟုတ်ဘူးသမထရတဲ့သက်တမ်းတစ်ခုအတွင်းမှာအသက်အန္တရာယ်ဆိုတာကြုံရတတ်တယ်ပေါ့အဲ့ဒါလို့ကြုံလာမဲ့အသက်အန္တရာယ်တွေကိုအခုလိုကိုယ်သိခါကြည်မာတဲ့ဆရာတော်ဘုရားကြီးတွေကိုလောချီမှုမြတ်မြတ်နိုးနဲ့ရှ िख ိုးလဲရတယ်ပူဇော်လဲရတယ်ဆိုတဲ့ကုသိုလ်ကံကြောင့်အသက်အန္တရာယ်တွေကလွတ်ကင်းသွားပြီးအသက်ရှိမှုဆိုတဲ့အကျိုးကျေးဇူးကိုလူတိုင်းလူတိုင်းရရှိနိုင်တယ်လို့ဒီကုသိုလ်ကောင်းမှုရဲ့စွမ်းအားဟာသတ္တရောဓမ္မဝဋ္ဌန္တိလို့ဆိုတဲ့အတိုင်းဒီအချိန်လေးလေးရဟာတိုးတက်များပြားလာတယ်အသက်ဆိုတာလည်းရှိလာနိုင်တယ်အသက်ရှိသလောက်အသာရေစုပ်ပြေမှုဆိုတာရရှိလာနိုင်တယ်
อะเตชีตะเหมยฉันนาทุกข์สุรายาสีนาเนี่ยอะเตชีตะเหมยกัลลปะโลขออาบละสุรายาเลยปิวาละไหนเนี่ยลูกที่กุตุเยอโจเจซูเนี่ยสอบจะทุบพอขอจะทาละผิดเหมอะเจ้าโหดีลูกกุตุမျိုးโหตัมมันกุตุโหลมาอเมเลยเนี่ยเสียรพระญาติโกปูสอได้อาคามาเปมะโหลขอได้ เมตตาสิทธิ์อภิวาเนี่ยหิริวัตตะบาตะเกโกอเสอจ้องสุเรดอกะปาลาเตยะนะบาศีลเนมาทาบีคารวะสุเรลีสามุเนี่ยสิกขุวะชะจะเมปูโซจะเมญัญญะนูนู โยโจจะเมสุโลชินทุกข์ได้ลุเตกุตุกองหมู่เยอโจติเป็นเนี่ยตัดสินจึงสุดะอโจยาสิมาဖြစ်တယ်ဒါကြောင့်ဒီနေ့လုံးနေတဲ့ကုသိုလ်တွေဟာကြီးမားတဲ့ကုသိုလ်ဖြစ်တယ်အထူးသဖြင့်ကတော့ပူဇော်ရင်းဆိုတဲ့နေရာမှာ อมิตตปูชาลูกขอเลยสวนเถิงงานจองเสปิสิลีวาเนี่ยปูโซราชื่อเลยเสยตมะสมมะโอวาระကိုเลซาไล่นาတော့อาဖြင့်ปูโซราชื่อเลยไอ้ปูโซหมู่2မျိုးเด้มาเลซาไล่นาหมู่လို့ဆိုတော့ตัมมาปฏิปัตติอนุตตระปูชาလို့เสยตมะสมมะเนี่ยได ไล่หน้าจิตตรงนี้ဆိုတော့ปูโซจင်းကဟာปูပြီးတော့ตัมโมจีมาเนี่ยလို့ခေါ်တယ်လောကတူတွေဟာပစ္စည်းရွေးတဲ့အခါမှာตัมโมจีมาတဲ့ပစ္စည်းကိုရွေးပြီးရအောင်ယူကြတယ်ပေါ့ထို့တူပဲကုသိုလ်ကောင်းမှုဆိုလို့ရှိရင်လည်းตัมโมจีมาတဲ့ကုသိုလ်ကောင်းမှုကိုရအောင်ယူတတ်ဖို့လို့တယ်အေးအဲ့ဒီကုသိုလ်ကောင်းမှုညဆောပြကိုယ်တိုင်းကိုက อมิตตปูชาธรรมปูชามาธรรมปูชาก็ปูပြီးတော့မြင့်မြတ်တယ်လို့ချီးမွမ်းခဲ့တာဖြစ်လို့နှစ်ရက်စလုံးပူဇော်မယ်ဆိုရင်အတိုင်းနဲ့အလုံးပူပြီးတော့ပြည့်စုံတဲ့ပူဇော်မှုကိုဖြစ်တယ်ဒီလိုပူဇော်ခြင်းအားဖြင့်မိမိတို့ရင်ထဲနှလုံးထဲမှာရှိတဲ့လူတွေမှာမမနာဆိုတာရှိတတ်တယ်ပေါ့အဲ့ဒီမမနာတွေကိုချိုးပြီးတော့ ပူဇော်ကြရတာဖြစ်တယ်။ရှင်တွေကအာနာဆိုတဲ့တရားကိုဖယ်ရှားပြစ်ပြီးတော့မေတ္တာကရုဏာမေတ္တာတရားအကြီးမားစွာထားပြီးတော့ပူဇော်ကြတယ်။ဒီနေ့ဒီပိဋကတ်တွေအားလုံးတရားဝဲခြင်းမနေတဲ့အချိန်တရားနာယူကြတဲ့ပိဋကတ်တွေအားလုံးရဲ့မေတ္တာစိတ်ဓာတ်ဟာအတော့ကယုံဆရာတော်ဘုရားကြီးကိုဥတီပြီးတော့လွှမ်းခြုံနေတဲ့မေတ္တာလို့ပဲဆိုရမှာဖြစ်တယ်။ ဆရာတော်ဘုရားကြီးကိုဥတီပြီးတော့တမန်မန္တမလာရောက်ပြီးတရားဓမ္မနာယူကြတယ်ဘုန်းကြီးတို့ကိုယ်တိုင်ကိုယ်ကဆရာတော်ဘုရားကြီးကိုပူဇော်ဖို့ကြိုးစားပြီးတော့ဒီတရားဝဲကိုမပြတ်မကွက်မနစ်တုန်းကဟောဖို့ဇမတ်အေးချင်းနေရပြတရားဝဲပြည့်ခရလို့ဒီနေ့မပြတ်ရအောင်လို့ဆိုပြီးကြိုးစားပြီးတော့လာတာပဲဖြစ်တယ်ပေါ့ဒါကြောင့်မို့ မမန်ကုသိုလ်မျိုးမဟုတ်ပဲနဲ့ရသော်ဘုရားဟောကြားဆုံးမတဲ့အထဲမှာအခုလိုကုသိုလ်မျိုးတွေဟာအသက်ရှင်ရှေးချောင်းကောင်းမြတ်သောကုသိုလ်ကောင်းမှုကိုတို့တွေဆီဘူးအထုတ်နေကြတာဖြစ်တယ်လို့ဝမ်းမြောက်ချီးမြှင့်ကြရမှာဖြစ်တယ်ဒီကနေ့ဆရာတော်ဘုရားကြီးကိုပူဇော်တဲ့အနေနဲ့မထေမြတ်တို့ရဲ့အမတ်တရားစကားများ အပိုင်းတရား33ခုခေါ်ကြမှာဖြစ်ပါတယ်။မထေမြတ်တည်းရဲ့အမှတ်တရားစကားဆိုတာသူတို့ရဲ့ဘဝအတွေ့အကြုံနဲ့ဓမ္မအမြင်တွေကိုမြတ်စွာဘုရားရဲ့တပည့်တော်ကယဟနာပုဂ္ဂိုလ်ကြီးတွေဟာထုတ်ပေါ်ပြီးတော့ပြောဆိုသွားကြတာဖြစ်တယ်ပေါ့။ဘုရားလက်ထက်က
ยะสัพพยังกูโกไรผู้เหมี่ยวจะบีเตียรุเตียเนี่ยยาตั้วเลยไม่ทีเนี่ยดิฮะตรุเยไม่ได้อะไรก็อะไรกูเปียวสุเกจะเรากูอีรุเรรุตะเส้นนายมัดตาบีกูบัวเนี่ยสหัจฉิกะบวชเต็งงากะกูยาอยู่จามาผิดแล้วก็มาบวชตะคู่จีบวชตุเตอองลุโพสุนะ เสียดมารีเนี่ยสมมาเสียดมารีเนี่ยปองสมมีบุเสียดมารีเนี่ยสมมาสุราอภิญญาจองเดียพิเดอิสตานเนี่ยคอนดิชันลูกคนอภิญญาจองเดียเสียกอนดมากองเนี่ยสมด้วยจริงเสียกอนดมากองเนี่ยสมมาอุนายุจริงสุรากูยาสิปีเนี่ยนำมาหรอกกูเรียนจูซายมาหรอก โยนิโตมันติการะเนี่ยธรรมนุธรรมปฏิปฏิเยจีสงะตัดดิสิสิปัญญาสิสิเนี่ยเสียงดงเดียเนี่ยอามัตเตเมมันนี่เวเนี่ยกูว่ากูสินะเสียงมูฮะเยจีเลยโยนิโตมันติการะสุราไวส์อัตติชิน นี่จะเนี่ยบอกว่าคือชาวนาในเรื่องข้ามาอามัตเตเมชาวนาในเรื่องมโหเป็นเนี่ยกูบอกว่ากูสังเสริฐจิตใจมาพิจารณาแต่อยู่ในเรื่องสังเสริฐจิตเมื่อนี่จะบอกว่าจบชั้นในเรื่องเชิงกาลาเรื่องเรื่องสังเสริฐจิตแต่บุญในเรื่องสังเสริฐจิตนี่จะบอกว่าเราในเรื่องเชิงนี้ฮะแต่แกตั้งบูชีเรื่องยาเรล่ะ อันนี้ดาราสิเดียลาสุระไม่เส้นทางเว้ยไม่นี่เดมุกบ่ว่าเด็กคุยยาลาเร่แต่ในปีจันนี้ที่บัวเรียกคงส่งนี่ทำแบบเช่นช่วยชาเนี่ยทำแบบเช่นเสาร์พยายามจะเสียสักคนเนี่ยอยากทำมั่วบุดูเรื่องเลยนี่เส้นเนี่ยมีอะไรก็ชี้ชี้ชี้จีนละเออตั้งมั่วชี้จีมามาชาบีแต่ชีบุดูเรื่องสุรา กูยินเลยมามาตาทับบ่ได้เอาไว้เส้นเส้นลูกคนยอนิโดมเนติการยอนิโดมเนติการะเจเนก้ามันมันกันกันเส้นเส้นเนี่ยบีธรรมานุธรรมปฏิปันนะธรรมะหลังจากอันใดชมยงดันเดจูซาอัตถุตัวจามาสุระกูรู้เพียบเลยเอ๊ะได้จ้าวยาสับยาเยสูงมา เสารพยัญชนะเยสุมาที่สมารีกุณาคมัตตาบิดอกูบอกกุลันกุลันยองไม่ใช่สองเทิงช่องเป็นเพียงแต่ผู้ยานามที่มีดูไม่สุเกเรไม่ได้ยากสักอะไรเนี่ยกูบอกอันนี้ท้าวแก้ขัดใจผู้ปอนะทีนี้อภัยเดียต้องเสด็จมา มาเดียสกาวสูเรไม่ทีมยาเยอะทบดีนิวเจนจบยอปุริมาบุตรตุกตาดีการอตุเลปวารคุยยาลาเรเฉยมาตามันบกุตุกะสร้างเกิดอาเวชเดชิบิอาริเลทมาดีการาลูกคนเดทุชาเรกุตุกามุรุกุตุปิโลเคเรพอีโรเดรุเนกเน ยศพยาปุ่นเนี่ยใช่ไหมตาหน้าเราเนี่ยจงใจเดียใช่ไหมลูลาพิชลาเรศอาจารย์ไม่พิจารณาโอ้โหศิวิยาริเลทมากุตุกามุลูกเข็ดลูกเดียวเวลาวิเดียนนาเรศอะไรไหมศิวิยาเลทเดียมากุตุกามุริลูกเข็ดลูกที่นี่ยามิวชาวศิวิเดียนมานายุอะไรศอะไรไม่พิจารณา ตามาเจ้าเดียร์เนี่ยเชื่อแล้วมั่วฟูว่าเจ้าโน้สุรุษีเดียวเวลาดูเนี่ยมาลาดูฮะก็ยาจีกว่าชาลีเยสับยาเยสุมาโกชาสิดูเนี่ยไม่ยาสิดูยาจีกว่าชาก็ประมาณดูยี่ตามองคนเดียวเฉยเฉยยามันเองก็มาตามองงานเสร็จงานดันแล้วขมามีรถสุดท้ายสิ เอริตามองงานเสร็จจอดลูดีอาลุฮะเยสับยาเยตาดนารอนเนี่ยจงดูจ้าดอลเลย
Piaye so magu. Sanitaja, yashije, bukuha. Udaman neva lame, yakai no abjit. Dodo yashi nere, sura, tama mahabu. A day water, kudogamudu, loke lu, lu. Tilu, jaundaku, shajan chido yan. The joy yaga, a new man now look. A new man now ne pisaka. Pisaka sona, good tree, tishi mu, pisaka no pure. A new man now sona, good tree, tishi de, a yaha, pivis on the machine. A jungle than dide, a jewel than dide. A jewel tea beetle, a jungle mio chide. A jong chi beetle, chipola me, a jewel mio chide, erusura. A new man out of corrupt. Eddie, a new man naga live, Pisaka get to teacher, manka mushi de endosur. Dadao Pisakanya Mayenta ne dama. A new man nanya yenta on. Since that food lo at all. Ubama de kubio amesway. Every me tem ye do need a solution. A ten yama mori yuan need a sura. Tachi zem luven a piano ya. Da mangane lupio, no? Migu miena ne. Bishi de, hovema milan need a satin, I never. A joe would she be jango deed a look for. Galidio, daily mamma ne mibasaga, siazo, masaga, natong be. Jomaman dede, pinya chosare, surregali, Lucidia, yojare, tigali, chipwa oma, lupioraha. No, look needed, jongo chibi, chipola me, jo, biora, tale, and numa nago corre. Mamma vima, benedema, chipo needed, lipi, yawoni, chibi, oh. Muli with that tanaga. Penny move your me, Penny Mona in Dime, Mona in her bed, sent in Lana in a loop, Yoraha. Chip on it, Johnny Ari will chibi, Joe, poor our shit. And I will, Newman, young, no court. A Newman has the cool chibi, not a coop your nine. And a loop, poiridery, a coopoama, gone and lonely, a buguriha. No moama, gone your chanari, Yame, Suraha, a Newman, Abyantija. Saravyaji, the Doshi, the Jamari. She said, Go so the living, Nupio, Janya Mama Shini. Dig water, Gudu Ganguri, Gongere, Kubala, Gudu Ganguri, Lunira, Chia. Saravyaji, the Shi Jeha. Dig water, Longimare, Gudu Ganya, Topa Melu. Chipponi, a chew would chibido, jongo portolu yada, ta, a new man not a court. Erelu, Pisakanya, a new man and yane. Gubuago singing, don't that chicha, my shit, oh? Eh, a Madea the Gao sole, Pokuha. A mina ma abjit, senda lo, cobat. Shiviari letter ma gudu gomuri piu biro. Korma vya yasa vya letter yaute kajaro. Ma uti pi ma. Kodala mindiya jiye. Achambi prohe pona jiye ta lapsete etwa. Tugu senda alu name beta rebo. Tuha senda jibo. Paye achambi prohe sura. Yadu mien and look horrible, no? Being who jump in, I never book was a yadu mien and shake it. Puro he does. Being who uzi uzong, loaded a paye, say as or a yadu. Every yadu yat had a booku ye. Basuraha. Peduchini cheated, so send out that cheap, no? Duha. A muse of your beomers in through Kema, through Mu Yuga, long Simeon. Muse of your name, Simeon, eh? Season Osale, Jewa Chanari. Yadu of your name, Mien. Titema
Prohita, Shukse Avjane, Chomo Lapa, Kanyadu, the object there. So, the one, my piece of Muri, Gondwabi, no? Gondwabi. A cookie veggie. Daman Ludia, yet, Tatami, Pia Dade, Luji, Tatami, so ye, Pia Ludiga, Timiji Jaula, Tid, Luji, Tatami. Shikhegaro Samyitne Pukuriye Tantamiyo Chinchija Dikini Khim Yamanenga Mahajaro Samyit Sanne Sura Kwechara Mashinu E Yaru Gondin Sire Unsa Sire Luji Tantamiyo Surushe Aluga O Chinchija Me Desa Jame Tata Vodiyave No? Tapa Vodiyave Sire Unsa Chwewa Chanalu Mibaga Chanalu, the Theta Sole, Duriga, Lisa Javian. Yadu Chimare, Poguye, Tadami, Tomo Tukurenga, Yadu Chiji Yatare, so in a Lisa Jam. Yo Yerubagaya, Kanyore, so in a Lisa. Erilu, Ludaga, Lisa, Kayabi, so de Kama. Kayare Poguma, Papsita, the Lay, Lusureka, Shimujin, so a Polatate. Era with three tabulors, or no? Luha sent them yen lie, Shimula. Shimure, sura, ouch, lutta. Go go, tinji lare, mamanare, delare, era mutate. Tisenda, sura, pokua. Brohe, dalepsite, sireos, alleje, wa chanare. Tupia, yaruchi, jine. Tilu. A chain name you, my pshete, Kajara. Do ye name? Shemuze are e chive pshelar. Do go do ten chide, mamanare chimare. Eri mamana chimalu. Yes, have ya punne a chain ma. Pshita tamame. Do ba do yaru chida. Daga a chow mahofu. Daga a pye mahofu. Kondekha chimena abhyam hofu, abhyaka baale solushin. Tephet laare gu ten tejien ha ta akutu hapshite. Alisa naimu, kogu ten yaubiro tephet laare gu lisa re, lisa taite pagore ulewe, lisa dhamu mabhyu. Mama na chibiro, padu goma lumate mu sore, ane thamyo phela ra, era ga sore. Dajamo, kondai ka go chambiwe phese, pisiyosa go chambiwe phese, amyosa go chambiwe phese, yadu kondai go chambiwe phese, shibuja ha, agudori phese na de, chambu kuphete, da go chambiwe bhi lure ha, Lemoi, Shinko, Biro, Paduguma, Lumatemusore, Mamanari, Chenna Tate, Eddie Janoshe, Aguduri, Wimbio, Duha, Jasonye, John, Jasonye, Lanyomo, Yaldare, look to do him, ma'am, upset. Oh, Bezioza, Chenna Jewalu, Tanagoni, Mount Lion, and Jasono, me, Tipuka, Lanyoni, Luenevi, Lanchoni, Jasonye, Jamshade. ดิรู้สู้เลยเอริมาทุกข์ตุอถิญจี้တော့ตะนี้จ้ะတော့ญัสสวะพยาสิญัสสวะพยาก็เลยกุมตรินจี้ได้ปกโกสุบาวที่မျိုးသူမျိုးသားတွေကญัสสวะพยาကိုจิญูได้ปกโกอ่ะคนเกรีได้มางาเกรีแล้วก็พยาจิญูได้ปกโกนี่ญาเลยญาတော့ तू ก็ ญาติสวบญาติตั๋วเลยโตดตุ้มมาพระองค์ก็เลซ่าได้อาชีพชิ้นไม่ใช่ไม่เลซ่าอูญาติสวบญาติก็ปริตัยเยอเลมาเตย่าฮ้อนี่ล่ะอะไรเฉยตุ๋วตั๋วได้เฉยเตย่าฮ้อได้คําตุ๋วดิปิยตัยก็จี้ไล่ได้ตุ๋วโลอัตตันจ้าได้ปกโกเตี่ยวมาไม่ตุ๋วอารมณ์ก็ตุ๋วอะเทนเตยเมียนเตย
ตุลาคงตรินจีได้ปกูยัสสะพยาก็ตุโกนุเสร็จเลยแม้ดูตัวอยู่ซะเนาะตุเสร็จแล้วมาผิดนี่ล่ะยัสสะพยาสิลาพี่တော့สิโคอุชารามาหูปิยตะแท้มาตุโกอเยติอยู่ลุบพี่တော့นุเสร็จแม้สวยตุก็เลยนุเสร็จแม้ปอตุโกอเยติอยู่นุเสร็จผู้สวยเลยตุเลยนุเสร็จผู้สวย มัมมานะเนี่ยยัสสะพยาสิลาล่ะผู้เหมี่ยวมันเลยอสมันก็ไม่ชอบตัวทีเนี้ยเอริมัมมานะจีเนี่ยยัสสะพยาสิลาพี่တော့ยาวชิ่งดาเรคําว่าตู้โกยัสสะพยาเตียฮ้อนี่ล่ะสออลีเป้พี่တော့ปรอให้ตาสอพี่อเยเป้พี่เป็นนุเสร็จเลยเนาะเอ้อเราตัวไม่จินน่ะจินน่ะพุ ตู้โนมเสยกองล่ะสิจิตตู้โตยัสสะพยาก็ตู้เย็นเนี่ยมาผิดนี่ล่ะฤดูตีไล่ได้พอตู้เย็นเนี่ยมาผิดนี่ล่ะฤดูตีไล่တော့ตู้ผิดนี่ได้อันใดดาวโกฉิพี่ยัสสะพยาตู้โกสมมาสกะเปาะจาไล่ได้นมันนังเปมนะตาทุ อธิกัตติฐะเปมนาตู้ก็เปมนาหลุเวขอไล่แต่พอตรุปุญญามิวนี่เนี่ยยัสสะพยาก็ပြောတာมานะทาระไม่ก้าวมูดีลาระหาชีวะเฉชิชิลาระဖြစ်တယ်เยนะอัฏฐินะอาเกสิตะเมวะอนุปิเวเยเมลละเรเกษะก็เป็นเมนส่งเยงาสิลาระบาเกษะลาระเลย มามานะท้าผู้ลาระไม่เข้าผู้ตู้เย็นเนี่ยมาญัสสะพยาลาเลยสุรกิริยะญัสสะพยาตรินจีเด้อปอเนาะตรินจีโลญัสสะพยาเนี่ยตุ้ยผู้ลาระตุ้ยผู้ลาระกูไม่ตุ้ยเว้เนี่ยตูก็งากูตูก็อะยังนึกเสยงาสกาเปียวมั้ยงากูอะเผ็ดลุบีไม่นึกเสยผู้สุรเนี่ยงาก็ไม่เปียวผู้สุรเนี่ยมานะจีตะคั้วตาเนี่ยลาโลญัสสะพยาก็อะไรโลส่งมาเลย เมลายิงกฤษาရှိတယ်တဲ့အဲ့ဒီကိစ္စပဲလုတ်ပါလို့အဲ့လိုပြောလိုက်တဲ့အခါကျသူစိတ်ကိုမြတ်စွာဘုရားကတိတယ်ဆိုပြီးတတိယော့သွားတယ်သူမမနာတယ်တတိယော့သွားတယ်ဟာငါကြမ်းနေတာငါအတွေးတွေကိုရဟန်းကောရမတိနေပါလားလို့မမနာလေး อันนี้ไงจะตัวนี้ยัสสะพยาก็มีก็มีได้ตัวเกตุณมานังกยิราถาเบลุปุคคุမျိုးတွေပေါ်မှာမာနမထားသင့်တာလေယัสสะพยาကမာနမကောင်းဘူးမာနမထားနဲ့မာနထားတာမကောင်းဘူးလို့ဆိုတော့ဘယ်လိုပုဂ္ဂိုလ်တွေပေါ်မှာမာနမထားသင့်တယ်လဲเกตุสัตตะตากะรอเบลุปุคคุမျိုးပေါ်မှာ ลีซาไถตะเลกยัตตะอปัสสิตะอตุกยัตตุตาธุตุปุสิตาเบลุปุคคุริโกยูเตยามาผิดตะเลเบลุปุคคุริโกปูโซราค้องตะเลสุเรดิเมโกโตเมไลตะเมไลเตะคะยัสสะพยาก็ตุโกผีมาตริปิตริสาปิอโทสิทธัมมิปาตรีเอลุโซรา ကိုယ်ပေါ်မှာခြေဆုရှိတယ်အမေပေါ်မှာမနာမထားရဘူးအဖေပေါ်မှာမနာမထားရဘူးဒါအရေးကြီးတဲ့ဆုံးမသွန်သင်ချက်ပဲเนาะလောကလူတွေကတခါတလေကိုယ်ကပညာတတ်လာတယ်ကိုမိဘကကိုလိုပညာမသင်ခဲ့ရဘူးဆိုရင်အမေမသိပါဘူးဖေမသိပါဘူးဆိုတာမျိုးတွေကစပြီးတော့မိဘပေါ်မှာစော်ကားတဲ့စကားတွေပြောတယ်เนาะ เอ่อမျိုးတွေမပြောမိဘူးအမှန်တမ်းအရေးကြီးတယ်အမေသိတာအဖေသိတာမသိတာဘာမှမဆိုင်ဘူးကိုသိရင်ကိုကရှင်းပြရုံပဲပြောဘူးသူဆိုတာအရာခတ်သိပဲသိနိုင်မလဲလေမသိတာကိုအကြောင်းပြုပြီးကိုပညာကိုအကြောင်းပြုပြီးတော့မိဘပေါ်မှာမာနမထားရဘူးတဲ့အာစရိစတုဋ္ဌံမိအမေအဖေအကိုကြီးအမကြီးအဲ့ဒီအပြင်မှာ
กูเป็นยันเต็มบีเลยเสียดมาเลยเสียดมาก็กูเกิดจากอะไรพี่เอาไม่ใช่เสียก็เนาะพี่ด้านเราเดินเอาเนาะกูว่าเท่าๆเว้ยที่ยาเลยสุดท้ายที่มาตีเนี่ยเสียที่เราสรุปเลยป่ะเนาะกูเงี้ยจริงอ่ะเต็มบีเลยเสียกูดีสามมาเสียเลยสรุปท่านจะบอกกูว่าเสียเสียเลยปีเดียกข้าจะรอ กงเตะขาตีลากงตมารีกงปัญญากงสีเลยตมันน้ำเจ้ามันน้ำดูขอเลยตุโรเซนปกุริโอมาตัวปีโรมามันน้ำมาทายาบูเด็ดตุโรสโลเลยอเมโบอเฟโบดาโรกูมีเนกูกูพีเนกูดูอดีตดีกูสโลเลยกูเย่ยี่กูเด็ดจีกูรีมารีโบมากูเย่เสียดมา อารมณ์ด้วยจ้ะเนาะตีนัตวารีปัญญาเนี่ยพิจารณาเนี่ยตุโรสินตุโรมยันติปมะมานาสุรามทายาบุเอริปุกุริปมะมานามทายาบุลมยันสัตยาพีบีเรหันติติติปุติกระด้างเกษีอนาตวีเตยารมันเนี่ยปัตติบีโรลุดินารีลุบีอารมณ์เกษารีลุบีอาตวะ เดียร์กุ้งขันยี่เพี้ยดนะกูยังเนี่ยมันเอาลงวะช่วยในมาอัตถะโตแค่ท่านเนี่ยตัวเดียร์กูยังเนี่ยมามานับเพียงแค่ทำมือไม่ใช่ว่าสิเนี่ยดีนมาตีนู่ดเลยยันดาปกุริว แล้วชิมูชิโคไลบาร์เนาะแต่ช่วยจ้ารอดีเสมาโคไหนมูเขาหมอเสียงูก็บีรอดูจิตมาเสียดออกมาโอ้การว่าสุรากูมาพิจารณาไม่เนี่ยพิจารณาได้บ่สบายจีมวยหาทนดูมีวิธาเรศสบายจีมวยรู้ต้องเราหนีพิจารณาได้บ่เนาะ เสียนี่ก็มานะสุดาลงกุศลเอริมานะมาทำไปเนี่ยชูในวีรกูก็พาจีเวพเช่เช่กูเรียนยมยาเดบุกูเนาะนับผู้ใจจะอุชาวีรเดียวเดี๋ยวสิโคบาลุเนี่ยสัมยาตุเดี๋ยวสมาเลยเอริสมาเลยเดี๋ยวสกาวตุจายอะไรข้าจารมาตุมามานาเรียจ้าตัวเนาะ มานาริจ่าตัวเรื่องมานาริจ่าตัวเรื่องลูกมานาริจ่าตัวเรื่องข้ามายาสับยาสมัยอยู่ยุ่งจีเมียนูบียาสับยาเดียเดียกูนายอะไรข้ามาเย็นเนี่ยมาตราเดียรีพิปอนาร์เย็นเนี่ยก็ตราสิสุระยามาลูกอารอตรากูยุ่งเนี่ยจีเรนุยุ่งจีเรนุสุระ ยงจีเรสุระเสวยสารลาเปล่าเนาะตราเดียพิลลาเรสุระลูกบุตรมูเสวยสารลาเรสิอาเดลลาเรสิเทมาบรรลุเช่นสิ่งดีนิ้วเรสิ่งดีปารคุมามิสิวอาเดตเตยองสิหาเดจวาลาเรตาหาตราลูกคอเรตราสุระเย็นเนพิลลาวิสุยี กำกงขันซาเจเนสิดีไม่ใช่บุบ่งดีเรสิดีเชื่อมลาบุสิลเวสิกุสุจิลุไม่อยากเอาลุ่มจันนารีสิเทมาปูลาวนีรารีไม่ใช่บุเขาเนี่ยเราเลิฟบุสิดีสิมาบ้าจนสูงนีราไม่ใช่บุเจเนมาเชื่อมลาเรนิวรณะสุเรสูบไปดีเชื่อมบี สิ่งที่บีเขาเนี่ยเราลบหัวยาเตจวนนี่เอ๋ตราเดียพิเศษนี่เดียตราไม่พอเนาะเช่นนี้มาตราเดียพิเศษนี่วิสัยลูกฮะสิ่งอะไรเตจวนเขาเนี่ยเราลบหัวสิ่งอะไรเตจวนนี่เลยเอ๋ลูกสิ่งอะไรเตจวนนี่เลยตราเดียยศวิญญาณเราเรื่องสมาร์ดียาเราเรื่องมาด้านนายอยู่บีโร่ยงจีเจ้าเป็นท่านนะเอ๋ อคุณรู้เช่นนี้ก็ไม่ว่ายาวอะไรใช่ไหมนะฮะยศวิญญาณเขาจะสมาร์ด
ไม่กินเสบ้าเจนเดียเดินเจนเดียจูโก้อัตโนมัติสวยตอนนี้เอาเส้นกันลูกกินเนี่ยเส้นเดียวขาดเลยช่วยยังนี่กันชนะสวยยามาพี่เดินลูกชงชีสมพี่ยาสับยาเอ๋สมัตตาดนารอเรมาตุวิญญาณลักเกเรปุ่มได้เจนเนี่ยก็ตราพี่ละเจนเนี่ยก็ตราพี่ละลูกศิษย์คนอับยอดเลย ชาดูคงดีสิ่งอุษาอาลุงสุนทรนัยเนี่ยนี่ทับเสียตัวเชื่อแข็งอ่ะลงทิ้งจ้าตุยเนี่ยมาคู่กันมามานายอยู่เชื่อสิ่งใดสาธิตเป็นได้อายุมีมุกอาจารย์พิวบีโรจิมูนาเลยพยองตาโป้กับมาจ้าตุพี่เจ้าว่าชนะมูริวจารย์พิวบีโร สิว่าอุษาสีนั่นเลยยังไม่มาเปล่าตัวเอ็ดเรียมาละยาดูคงเดินสีนั่นเลยเว้ยเชื่อมูมูรีมีสีดอกเว้ยเปล่าตัวรูปมาละดูฮะโยยชมโมบีขันยาเรบกุฎยาพิเตสุระบ่มาเชื่อมูมูอะไรเว้ยเปล่าตัวเนี่ยดูสุรุเอริเชื่อมูมูรีบ่มามามานาทามูรีอารมณ์เปล่าปีนอย่าสับยาเอ็ดพี่พี่ขันยูในเนี่ย สิทธิ์ที่อย่างยาสีตัวถ้าจะมุตตะนาบอกว่าเรายังขาดได้ยาสับยาเอ๋สมัติยาโรดได้วิปัสสนาเดียวจะจะจูกุอัตโนไลเดคามะมาจ้างเกมเอ็ดีนี่เนี่ยสีเดลงละวิริยาเลยสีเดที่เช่นนั้นเช่นเดียวตัวยานาเพื่อกูยาสีตัว เออดูยานาพี่ยาวสีตัวเรียกมาเอ็มยังกูตัวมาเกิดลูกมามาอยากเอาตัดดีไปสมาร์เรนี่เนี่ยมาเดียสกันเรียกพี่แล้วก็ลูรีสุระมาระเดะแต่ก็มาเย็นเลยด้วยชดตัวเนาะเออจะมาลูกมามาสีบุตรตัวสมาร์โอราปีเรนี่เนี่ยเซนต้าสุระยานดาปกติมีก้า อามาเดียจะการเนี่ยสมาอวาระปีเกิดอะไรกูนายมาตาจีกูบอกว่าด้วยเพราะว่าเต็งขังสารีกูยาสีพี่แต่มาหลังจากนั้นเช้าหลังในบุตรที่สมากรณียากูจะทำมือสีเด็กใครไล่หนีพี่ละมาพี่ไปเอ๊ะตัวสมาอวาระปีละบารมีสุรุษย์ตัวเย่เพราะว่า ตุเชคเฮราเดียกูพยายามพยายามเรียกเขามาซาดีมาดีน่ะมาโตฮะโปกะอิตรีน่ะซาตันชานะวนารูปีน่ะมาทำมาโตอัสริฮะตุฮาระจะเชนงะตุรูมิโยยะจะดันจาราเชนุเอริมิโยยะจะดันจามุเนเลเว เสียมูบีโรตุมยาเรียบออกมาเทนดีมีนดีสั่งเงี้ยผู้ว่าเลยดูว่าวงขนาดเนาะเอร่าเดียกมันเดียวเมาไม่เว้นเนี่ยชั่วโมงผู้รีพิเศษอ๋อโป๊กะไอ้ตรีน่าซะตุเพิกะเป็นยังจะไม่เสียจีสุรมิโยกะไปเนี่ยเป็นสี่เป็นยังเช่นยามมูจาวยาเรเป็นสี่โอซาเรียเลยตุรู้ฮะต้มกงอ๋อ ฉันละจวนว่าเงี้ยเองเรียกเชื่อมวยมีมันลองเลยมวยมีมันเนาะพิเศษว่าพี่ว่าว่านี่ทางไหนอะไรเพราะว่าเอรีอันนี้ทารีบอกมาเลยเชื่อมูบีโรตัวเดชารู้เรื่องลุ่มเทนสั่งเก็บบุบาร์เลยเอ็ดเดรียเอ็ดเดรียน่าสาตัวพี่ก็อยากรู้จีโรตัวคนนี้อยากรู้ไม่อยากดีเลยเว้ย เพราะให้ตาสุรคงตัวเองหาชีราสุรตัวพี่เอ็นเนี่ยปีราไปเอร่าจะมาลุยาดูซีซีโอซาตัวเลยเว้ยมีมาในเกเรปอนอกจากนั้นตัวเองคู่ไปในเนี่ยบารสุตันทานะวนารูปีนาอาจจะมองอะไรขันยาเลยชมอลลาบาร์ยุบเข่าเนี่ยปอนน้องเอรี ลูรีมาขันยาลูชินชมอลลาบาลูชินเนี่ยกูเย่
ชุกขณะโกจอมอยู่พี่รอมันเยจาเปียนเอรากูจอมอยู่พี่ตุรกาโกลุมะเทนสัสสังเก็บผู้บาเรเมตตามัตโตอสริอหังตุหาชิมูจินภิเมเมเลยอยอปะดุโกมาลุมะเทนอ๋อสัสสังเก็บผู้เรวะดาตุภิกขะเรหะดาริยากาวเนยาริลาสะมะกาว แล้วสมัยก็ยานอริโกสมาเรคามาลุไดลุไดจုံด้วยอะไรมันยิ้มหมู่ต้มอยู่ตริฐานะพุโลดิพอดูดิมายุบปนะมะทาอะไรอะแต่อยู่เงเรปกุริมายุบปนะมะทาสอผิดตัดมาร้องสอนุปโยหมู่นุปโยเรปกุอ่ะ อันนี้เวจีได้ปกุริปอมามันยึดตัดเดกูอ่ะนุบอยู่เลยความละกาวเนี่ยเงยดีเลยสุดเงยมันหัดตัดละตัดเดอารัชมาตัดจำมาได้ปกุอะไรไปจำมาหมู่ปอมาเสียมูได้เสียมูยังประตูกูมาดูมาเทียนผิดตัดเดแล้วอันนี้เส้นนี่เราจะเอาไปบีโร่เลยสีวิตามันทา แต่เสียมูจะจำอยู่บีโร่เลยลูรีฮะเสียมูทัดเดอเอริเสียมูมิวตัวมิวจะจำอยู่บีโร่ทุสัยเดลลูมิทัดลูที่เสียมูเจ้าก้าวเนี่ยยามมุกสโลราก็เส้นนั้นจีมุยเสวานเนี่ยเสียมูนี่เลยปกุก้าวนั่นลูกผู้ลงเขยิ้นตัวเลยมาก้าวนั่นลูกผู้ด้วยกูนี่เลยอ่ะยัดดีซาต้าวซาบีโร่เสียมูเนี่ยปกุหันเลยไป ก้าวเนี่ยลุลุฟุไม่ได้มาแค่เนี่ยไม่ก้าวนาฬิกาเรือนกูลงเนี่ยแต่จะบอกสิเท่ามามุ้ยเสวามีอะไรมาเอาไปเนี่ยมุ้ยเสวาโรปงชูเกวชูลูกจ้าอะไรพี่ต้องเลยไปปอบอเทนเดนยิมูสีดันเดอยาเรือเลยตรีทามุลูกอะไรเอริมุ้ยมุ้ยเลยเลยแกเอาโจซามาพี่เนาะเงี้ยนี่ดีเยี่ยชอบนามาดาสุรามาพี่เสวุ นุบอยู่มู่จำอยู่บีร์จิมู่มู่จำมาเนี่ยจำมาหมู่จำอยู่เลยจิมู่มู่อาจจะเช่นนี้เลยเช่นเช่นเรื่องมาเลยว่าอาจจะเช่นหมู่จำอยู่บีจิมู่มู่สุดเอริจิมู่มู่ต้องอยู่จำอยู่บีร์ลูเรียมาอากุตุมู่อยู่แต่เด็กก็แต่เนี่ยมาเอริจิมู่มู่เรียเทียนยามู่เรียดคุมามะกามู่มุ่ยเสวะก็สู้จูบีเดลูเว เอริเยมูมูริอันนี้โซโยเปรีเอร่ากันลูไรเนี่ยใส่เนี่ยเยมูมูอากูพร้อมให้ตาเซนดาสุดเลยปกุยันน่ะพิจารณาตัวบัวจังตัวเปลี่ยนเปลี่ยนนี่เลยเยมูมูริกันหรอลูไรด้วยมหัพุทธะมีอุสานยันเนี่ยปกุริมาพิจารณาเดชสันติบัตรซีเซอุสานชั้นอาจารย์ว่าเนี่ยปกุริมาพิจารณาเดชโบกามัตตา ยาดูมีเนี่ยปกุริมาพิจารณาเดชอิตรียามัตตาชมอลลาบาร์เนี่ยปกุริมาพิจารณาเดชสุริวนามัตตาเอริเยมูมูริฮันเลยเวดูริมาพิจารณาเดชนั่นเมจอยเนี่ยนั่นเมจอมูโกจอมยูบีโรมัตตาสุรพิจารณาเดชเอริพิปอลาร์เนี่ยเยมูมูริอาลวะมุยเสวะตะเพยเวสู้จูบีเมียริดาพิจารณา ถ้าเลยตัดที่ทายาเมบุยเอ็ดจะมีอยู่ไหมเนาะทีนี้เข้ามาถ้ากูยศวิยาฮอลล์ดามบุยเอ็ดลุตียาครับเช่นเดียวแต่มาบอกกูเรียดอะไรฮะบุยเอ็ดลุเทนิมาเทมาเนาะที่มาด่าสุดละบุยมูรีจีเบย์เจมูมูรีจีเบย์ถ้ากูเล็กกูยังเนี่ยนั่นเราเนี่ยมันไม่ใช่เสด็จมูรุตุรุสุลุเอร่ากู ตุลกเฮเรมาเรโกอเมียเสมาวงคันเปียวจาบีอเมเดียสังอาโอสุเวรับเสดนันเดโนตเมกังเกนสิอดีเรกันสะมิญญาตาเอราเรเนเยมูนิเรคามาบาเทนปลูพิจดงสุตุสิกาโกเนตูเรปโกโกเรโกเนทันดูปโกสุราสีเรโลกุมเทมตุหาโลกามาอเมียสมโกโลตุโกตุเทนลาเกตุเรตาเรปโกสุรามาสิว
tu ne dan tu ni mia tu ye che mi le pogo mishi hu so le adwe ri wen yaw la pi lo pama lo pyaw me so yin no pawin myin twa da paw no a ri pawin myin na myo tu phit khe de ati mana hato ka ta lo patthat do uti tat ta so a ra cha mo lo tu bwa haตุกุตุอถิญจีล้นเนี่ยมัมมานะก็ผัดซี้ทาดิด้วยจังบะดุกูมาลูไม่ทินมูต่ายไถ่ตินทาเนี่ยที่อลัมปะมาตุเมียอัตถะก็ตุก็ตุสิทธิ์แท้มาผิดเลยล่ะตุเมียอัตถะก็นี่ตะลูๆล้วนนี่เลยโหลสิทธิ์แท้มาเปลี่ยนย่องเข้าเลยดาจี้มาเนี่ยอมาตะคู่เว้ยสอจี้มาเนี่ยอมาตะคู่เอริมามาดารังปิตรังสาปิอินีปิครุตัมมะตินาเกนสิอภิวาเทเตมานัตถะโทอนัตถะตูฮาอวยยောက်ลาได้คามาเนาะอมีกูแลไม่เลซาวเลซากองมาไม่ตีรออภีกูแลเลซากองมาไม่ตีรอมัมมานะฤตက်ลาได้คาอมีกูแลไม่เลซาเราอภีกูแลไม่เลซาวิบากကိုလေးစားတယ်ဆိုတာမြန်မာလူမျိုးတို့မှာတော့ရှေးရခင်နှစ်ပေါင်းကြာရှည်စွာကတည်းကဘုရားရဲ့အဆုံးအမကိုရရှိခဲ့ကြတာဖြစ်တယ် AD 600စု400စုလောက်ကစားတယ်လို့ဆိုခြင်းဆိုဒီတဲ့စောတာလို့လည်းပြောခြင်းပြောလို့ရလက်ဆောင်ရရဲ့အဆုံးအမတရားတော်တွေဟာတူဖော်လို့ရတဲ့မှတ်တမ်းမှတ်ရတဲ့ရပြောရမယ်ဆိုရင်ตรีคิตระคิ AD 400สุญญพุทธะရဲ့အဆုံးအမတွေမြန်မာနိုင်ငံကိုရောက်ရှိလာနေပြီပေါ့ပို့ပြီးတော့တွင်တွင်ကြွယ်ကြဲပြန်ပွားလာတာကတော့ AD 700สุလို့ခေါ်တဲ့ပကံခေတ်မှာဖြစ်တယ်အနောထဘုရင်ကြီးရဲ့လက်ထက်မှာရှင်အရဟံလို့နာမည်ကျော်ကြားတဲ့ရှင်ဓမ္မထတိမထေရရဲ့ဆုံးမသွန်သင်မှုတွေနဲ့မြန်မာလူမျိုးတွေဟာဒီနေ့အထိတံပိုးကြီးမလာတဲ့ပိဋကစာပေပါဠိဘာသာနဲ့ပိဋကစာပေကိုပိုင်ဆိုင်တဲ့နိုင်ငံတစ်နိုင်ငံဖြစ်နေရတာကိုယ်ယူဝမ်းမြောက်စရာပဲဖြစ်တယ်။အိန္ဒိယနိုင်ငံမှာဟောကြားခဲ့တဲ့တရားနဲ့အိန္ဒိယနိုင်ငံမှာထွန်းကားခဲ့တဲ့ပါဠိစကားပါဠိဘာသာမှန်နေအိန္ဒိယနိုင်ငံမှာထွန်းကားခဲ့တယ်ဘုရားတရားတော်တွေနဲ့အိန္ဒိယမှာဟောခဲ့တယ်။သို့သောအများစုကြည့်လိုက်မယ်ဆိုရင်အိန္ဒိယနိုင်ငံလူတွေကကျော်ပေးသွားပြီမြန်မာလူမျိုးတွေကတမျက်တနှိုးမြတ်ဗုဒ္ဓရဲ့အဆုံးအမပိဋကစာပေတွေကိုရှင်းဝယ်ပွေပိုင်ခေါင်းမော်တင်ပြီးတော့တလေးတစားရှိနေကြတော့မှဖြစ်တယ်ဒါဟာအလွန်ကံကောင်းတဲ့ယရနာတစ်ခုကိုပိုင်ဆိုင်ခြင်းဖြစ်တယ်အလုံးကြဖို့ကြပါလိမ့်မယ်မြန်မာလွတ်လပ်ရေးဆွန့်ရှုံးနိုင်1885ခုနှစ်ကမြန်မာပြည်ဆက်ဆက်မြမမင်းနေမင်းတို့မင်းကြီးတို့လက်ထက်ရထားတဲ့ငမောက်ဗဒမြားဟာနိုင်ငံသားလက်ထက်ပါသွားပြီပေါ့ကိုယ်နိုင်ငံကတမိုးကြီးမာတဲ့ငမောက်ဗဒမြားကြီးဟာနိုင်ငံသားရဲ့လက်ထက်ရောက်သွားတယ်အဲ့ဒါကိုလူတွေကဆုံးရှုံးတယ်လို့ထင်ကြတယ်သို့တော့အိန္ဒိယနိုင်ငံလူတွေကမြတ်စွာဘုရားရဲ့ပိဋကသုံးပုံဤကေ900တပက္ခဏဘုံ14000နဲ့ပါဠိဘာသာသူတို့နိုင်ငံကိုပျောက်ကွယ်သွားတာကိုဆုံးရှုံးတယ်လို့ထင်ကြမှာထင်ကြပါเนาะမထင်ကြသလိုမြန်မာနိုင်ငံသူနိုင်ငံသားတွေကလည်းပဲရသော်ဘုရားဟောကြားအသုံးပြုခဲ့တဲ့ပါဠိဘာသာရသော်ဘုရားရဲ့ဆုံးမဆိုတဲ့ပိဋကတရားတော်တွေကိုဒုထေတွေပိုင်ဆိုင်နေရတယ်လို့ဂုံယူဖို့ဂုံယူဖို့မသိတဲ့လူတွေလည်းရှိကောင်းရှိလိမ့်မယ်။တကယ်ကတော့ခုံယူတိုက်တဲ့တံမိုးမဖြတ်နိုင်တဲ့ယရနာတစ်ပါးကိုမြန်မာလူမျိုးတွေရဲ့လက်ထက်မှာပိုင်ဆိုင်နေတာလို့သူတို့ပြောမှာဖြစ်တယ်။ဒီကနေ့မြတ်စွာဘုရားရဲ့ဆုံးမတရားတော်တွေကမြန်မာနိုင်ငံမှာတန်ခါယနာနှစ်ကြိမ်တင်ပြီးတော့ပြန်ပွားအောင်ဆောင်ရွက်ကြတာဖြစ်လို့ဘုရားရဲ့တရားတော်တွေပြတ်ပွားဆုံးကတော့မြန်မာနိုင်ငံပဲဖြစ်တယ်ဒါခုံယူရမယ်ယရနာတပါအေးခုံယူယုံနဲ့ပြီးမလားဆိုမပြီးသေးဘူး
ทุนไหนกันฮะคุณรู้แต่มูจิมาเลยปาลีปาดาเลยท้องอะไรยศวิญญาณสมมาตรการนี่เลยเว้ยทุนไหนกันมาพี่ส่งสิเลยทุนเรื่อยฮะเทิงเทิงสองสองปีลีตลีจะจะไล่ไหนอะมาบาบลาลุสุเลยดีใจสิบุลวัดเดี๋ยวมาเทิงเทิงมูสโลชินเจ้าเกิดต่อมาเลยก็เลยเทมาสิเลยเจรนาวต้องมาเช้ามาเทิงเทิงมูส่วนเจ้าเกิดต่อมา แต่จะว่าทุกที่เป็นพิจารณาอย่ามาลืมอยู่ดิอังกฤษก็อังกฤษบาดาวเทนจีจ่าเราไม่ใช่ดิอังกฤษบาดาเนี่ยอังกฤษก็เทนจีเสียมาลูกอังกฤษบาดาเนี่ยยีท่าเด็ดล็อกกามาต้องเว้นเนี่ยสักเช่นไม่ได้ลูกคนเป็นยาเย็ดดีกว่าเตียงมาพิจิต อังกฤษก็เอาเราจีอเลท่ามาโมโหฟูซ่าเราตรีท่าหมดเลยแต่จะมาลุกย้อนจะนั่งอะไรที่นี่คิดอย่ามาลืมอยู่ภาษาชนนั่นเลยอาจารย์ไว้เนี่ยพาเราจะอารมณ์ก็เลยมวยละพม่าสักการะก็มาดันเดียวอังกฤษอันดับสูงสุดอินเตอร์เนชั่นแนลสกูลที่ต้องหาท่ามหาอามาอีกูจุลนิชเช่ไม่พิจิตรมาจากเรียนรู้สูตรเช่นที่เกลี้ยง พม่ามีบ้างก็มวยละกลีบเช็คแต่เนี่ยพม่าสักการ์มาจับผู้สระคงอยู่เสียมาหอบผู้ก็ชูชาติยาดับเฉลยไหมพม่ามีบ้างก็มวยละเองพม่าสักการ์ได้ยังไหมพม่าสัตย์ได้ยังไหมปีรอมะพาบาดาดัดดะกบ้าบอมาสีเดพาดาจีเสียเสียดัดดะกงลุงดัดดันลีกองลีไปเนาะกูบาดาสักการ์มาจับผู้สวยเนาะสู้ๆไม่ตาเลยตัดที่ท่าจะบอกรู้เด็กปอง ตอนเราเมียนมาด้วยเนี่ยเลยบอกจะช่วยเอ๊ะก็เลยบอกสั่งเลยอินเดอร์เนชั่นแนลสกูโก้เลยเมียนมาลืมอยู่เรื่อยเย็นเจมูสุราเลยเชียวบาตัวเลยเมียนมาจะก้าวเลยมาจับผู้ที่กันเลยอะเมียนมาจะเลยมาจับผู้สุราอัตโนมัติอัจฉริยะเสพเพียบไปอะอัจฉริยะมีอยู่ยาวชิน บ่เล่าเพียงยามาลืมว่าเอ็งเลยลูดแต่เอ็งเลยลืมอยู่มาเพียบผู้อาชาในงานนั้นเองก็สิบวันตัวเด็บบีจีบวันตัวเด็บมูรีกูอาจจะบีโร่เอาได้เนี่ยอุรบาหูเทนจีเดียอยู่เพียงเด็ดเด็ดปอเอร่าเทนจีจะเล่มลูก กูโจเดอังกูว่ากูไปช่วยซาจามาพิจิตรปัญญาสุราเราไม่ดูสิอาญาญาชิวามาไปพิจิตรปัญญาอยู่บ่เป็นเยจีเลยอาชาเย็นเจมูเรียวอยู่ชายมาพ่อผู้สุราอุตริท้าบุตรอัตเตปองสัจจะไม่ได้รู้สูเลยปัญญาเย็ดียาวกูมีเงินบาดาลเลยไปต้องมาพิจิตรเออาชาในงานงานดูเรียก ทีมยามาเรามาเก้าหัวบอกอาชาในงานดูเรื่องที่กันนี้เขียนเปล่าเลยไม่สนจะใช่เนื้ออาชาในงานดูเรื่องเพื่อนผิวตัวเด็กบีเย็นเจมูเส้นดำยังไงเลยพยายามสุราอาชาในงานมาเปลี่ยนอาชีพเด็กบอกเพยาหูดมียาพาดายกองส่งเนี่ยอาชาในงานมาเปลี่ยนแค่เราไปพิจิตรเออที่ได้กงอยู่จะอาชีพเราเป็นสิบเนาะเราเป็นสิ่งสั้นๆนั้นเรา เขามีพิเศษตรงไหนนารู้ทารีกาดเล่าจีอี้ปากเป็นกิสามโหผู้ปัญญาเยอะดีเนี่ยบันไดพี่อาชาในงานเนี่ยชีวิตดูได้ยามาพี่มาปาจีโร่ลูกคนเลยอเมริกาปูระปาจีโร่เมียเลทเทมาเปลี่ยนได้มานโปเลียนโอชอนี่เลยใช่ไหมพี่เลยนโปเลียนกูนามเอพี่ส่งคนเลยค่ะนโปเลียนปูนับปัดดูคนเลย ยามาพี่ก็อเมริกาปูรามาอยู่ใส่เด็กนั่นไทยเนี่ยปาจิโร่เมงะนโปเลียนเนี่ยสัตว์เสียบีโร่นโปเลียนเนี่ยยามาพี่เนื้อฮะเปียงอันนั้นต้องรับปีธาราชีเลยไอ้ที่ต้องรับปีเราทำไมมาเป็นลูกมาด่าทอนสุดเปลี่ยนทิศในงานก็ปูนับเป็นเมนทันต้องรับปีปูเชนดูสิเอ้ปูนับเป็นเมนสุดนโปเลียนอุปยอร์ ดูดิค่ะยามาลืมอยู่ดิค่ะนโปเลียนที่บีโร่ปาจิโร่มาตีหูสวยเนาะเอร่ามเขาเที่ยวเนาะ
ကိုเจ้าကိုမသိတာမဟုတ်သေးဘူးအေးကိုကအင်္ဂလိပ်စာမုံမုံနေအောင်တတ်ဥရောပလူတွေကကိုကိုထင်ကြီးသလားဆိုတစ်စဲမှထင်ကြီးမကြခင်ကတိလိုက်ရတယ်ဘောဓုတရပြောမှာဆိုလို့ရှိရင်အာရှနိုင်ငံတဲ့ဖြစ်ပြီးတော့ဘူဇိတ်ဝင်နေတဲ့လူကိုဘဏနာလို့ခေါ်တယ်တဲ့သူတို့ကနဗျောဒီလို့ပြောတာပဲ နဗျောဒီလေးနဗျောဒီလေးလို့ခေါ်တယ်။ဘာကြောင့်ခေါ်တာတော့လို့ဆိုတော့အာရှနိုင်ငံသားတွေရဲ့အရေးကရယ်လိုစကင်လို့ခေါ်တယ်။အသားရောင်အသားရောင်နဲ့ပြောတဲ့အခါမှာအဝါရောင်လို့ရွှေဝါရောင်ပေါ့နော်။အာရှသားတွေရဲ့အသားရေကအဝါရောင်ခေါ်တယ်။အာဖရိကတွေကအနက်ရောင်ဥရောပတွေကအဖြူရောင်နော်။ခွန်စင်းနဗျောဒီက အပေါ်ကအခွန်ဝါးတွေနဲ့ရှိတယ်နိုင်ငံညာမှာခုခေတ်ဒီမှာတ िश ူးငပြောလို့ခါနဲ့တူပါတယ်နိုင်ငံညာမှာရောက်တဲ့ငပြောသီးတွေကအခွန်ကအဝါးတွေကြီးပဲနော်နိုင်ငံညာမှာဆိုက်ပြောတာအခွန်ဝါးနှဲ့လိုက်တဲ့အခါအတွင်းအသားကအဖြူအဲ့ဒါသူတို့ကဘာကိုပြောချင်တာတော့ဆိုရင်အဝါးရောင်အရေရှင်းရှိတဲ့လူတွေကအဖြူစိတ်ပေါက်နေတာလို့ပြောတာအတွင်းကအဖြူစိတ်ဖြစ် အဲ့ဒါကိုယ်ကိုပဏနာလို့ခေါ်မခံကြအစင်းနော်အဲ့ဒါတတိထားဖို့လို့ရပေါ့ပညာရဆိုတာဘုသူစီကရရရှူသွားမှာပဲဖြစ်တယ်သင်ရမှာပဲဖြစ်တယ်နောက်ဆုံးမှာတရိษံစီကရတဲ့ပညာရတောင်ယူရတယ်လीရှေးတုန်းက50ဆတဲ့မှာပါတယ်ဖြိုင်းနှကောင်က50ကိုဖမ်းပြီးတော့အပေါ်မြောက်ပြီးတော့နှုတ်သီးနဲ့ဖမ်းတာကိုကြည့်ပြီးတော့နော် လန်ကစားတဲ့လူတယောက်လန်အတတ်တယ်မှာလန်ကိုပေါ်မြောက်ပြီးပါဇက်နဲ့ဖမ်းပြီးတော့ဗျိုင်းစီကရတဲ့အတတ်ပညာနဲ့သူကအသက်မွေးဝမ်းကြောင့်ပြုခဲ့ဘူးတယ်လीအဲ့တော့တရိษံစီကရရပညာရဆိုတာယူရမယ်သို့တော့ကိုယ်ဘာသာစကားကိုယ်ယဉ်ကျေးမှုကို tradition ကိုမျက်နှာဖို့အရေးကြီးတယ်ဆိုတာဒါတတိထားဖို့လို့ရတယ်တနိုင်ငံလုံးကဒါအရေးကြီးတယ် အင်္ဂလိပ်စာမသင်ရဘူးလို့ပြောတာမဟုတ်ဘူးအင်္ဂလိပ်စာအဓိကမဟုတ်ဘူး subject matter ကအဓိကဘာသာကအဓိကမဟုတ်ဘူးဒီနာကအာရှနိုင်ငံတွေထဲမှာကြည့်တရုတ်ပြည်သွားကြည့်လိုက်တရုတ်ပြည်ကကပစ္စည်းပေါ်လာတယ်ဆိုရင်တရုတ်ဝေါ်ဟာရနဲ့အကုန်ပြောင်းပြစ်လိုက်တယ်ပမာတွေကစတီယာရင်လို့ခေါ်တယ်နော် ဒီဘရိတ်ဆိုတာလေအင်္ဂလိပ်စကားတိုင်းခေါ်တာတရုတ်ကြတော့သူတို့ဘာသာစကားနဲ့အကုန်ပြောင်းပြစ်လိုက်ဂျပန်လည်းထုတ်တူပဲပစ္စည်းတခုကိုသူတို့ဘာသာစကားနဲ့ပြောင်းလိုက်ကိုရီးယားလည်းသူ့ဘာသာစကားနဲ့သူပြောင်းလိုက်အဲ့ဒီနိုင်ငံတွေကတိုးတက်နေတာပဲလေအဲ့တော့ပညာရတခုကိုကိုယ့်ဘာသာနဲ့ကိုယ်သင်လို့ရှိရင်ပိုလွယ်ကူတာပေါ့ subject matter ဆိုကိုယ်ဘာသာနဲ့ကိုယ်သင်နေတာပေါ့အင်္ဂလိပ်လိုခေါ်ရမှပညာမှမဟုတ်တာအကြောင်းအရာတစ်ခုကဘာနဲ့ပဲတိတိတိဖို့ပဲအရေးကြီးတာကိုယ့်ဘာသာနဲ့ဆိုကိုမြင်မြန်သိတယ်လေအင်္ဂလိပ်နဲ့ဆိုတဆင့်တွေးနေရသေးတယ်ဒါကြောင့်မို့ဒါအင်္ဂလိပ်ဘာသာစကားကိုရှုတ်ချပြောတာမဟုတ်ဘူးအမှန်တိဖို့ပြောတာနော် အင်းနေစကားကိုမတတ်သိမှုလို့ပြောတာမဟုတ်ဘူးတတ်သိပါတယ်။ဘာအတွက်တတ်သိလဲဆိုရင်အကြောင်းအရာတွေကိုရေးသားထားတာတွေကိုဖတ်နိုင်မှုတတ်သိတယ်။နိုင်ငံသားတွေနဲ့ဆက်သွယ်ရေးအတွက်တတ်သိတယ်ဒါတတ်သိတယ်။အဲ့ဒီရွေးချယ်တဲ့တတ်သိလူတိုင်းတတ်သိသလားဆိုလူတိုင်းတလောက်ကြီးရေးပါတာမဟုတ်ဘူး။လူတိုင်းတတ်သိတာက subject matter လို့သူတို့ပြောနော်။subject matterတော့တတ်subject matterဆိုတာအကြောင်းအရာ တပည့်စင်လေးစိုက်ပျိုးရင်ဘယ်လိုစိုက်ပျိုးရမလဲဆိုတာကိုနီးကိုဟာနဲ့ခေါ်ရီးတင်းပေါ့စိုက်ပျိုးရင်လုတ်တန်းရမယ်မွေးမြူးရင်လုတ်တန်းရမယ်စီပွားရေးလုတ်တန်းရမယ်ဒီလိုပစ္စည်းကိရိယာတွေတည်ထင်တတ်မယ်ကိုဟာနဲ့ကိုဒါကတော့လောဖြစ်တယ်ဒါဟာအရေးကြီးတယ်ပေါ့ကိုယ့်ဘာသာစကားဖွံ့ဖြိုးတိုးတက်အောင်ကိုယ်ပဲကြိုးစားမှာဖြစ်တယ်ပေါ့အေးမြန်မာနိုင်ငံဟာမြန်မာလူမျိုးတွေရဲ
ဖြစ်လို့ပြိကစာပေတင်းညှိုးရှင်နိုင်ငံညာသားတွေဟာမြန်မာပြည်ကိုလာရတယ်ဆိုတာမမေ့နဲ့တရားအထုတ်ခြင်းနဲ့ဆိုရင်လည်းမြန်မာပြည်ကိုလာရတယ်ဆိုတာမမေ့နဲ့
ทุกท่านเนี่ยบิดมาสักเจ็ดเต็นยันเนี่ยส่วนมาดีกว่าล่ะเดี๋ยวลองกันไปพูดยืดสิเอ็นี่ยากับปามอคัดยาวตุรุแต่ก็ตัวเนี่ยที่ยาที่ยิบิสันที่เราเราบูรณาตอนนั้นวิวแต่ก็ตัวเนี่ยเอ็มโอยูทูบีโร่ที่อภิรมัตเตนันเสียลบไปบุยาวลาเขาพูดเลยบ่ นะพม่าพี่เอพม่าพี่ก็ตั้งนี่เลยพี่จะมาพิจารณาคุณที่นั่งกันในงานที่ข้างกันลูเชนเนี่ยแต่ยุบยิ่งอะไรลูเชนอะไรจะไปอะไรลูเชนอะไรกุริยาอะไรลูเชนนั่นท่องคนนั้นคนนี้ตรงอ่ะพอยิ่งรู้กุริยาตัวพี่รู้พี่จะมาเดินนั่งบูชาเลยเอริมาโยกะเดินนั่งท่านามาสีเดกุริยาเดียวกับพอยิ่งรู้สุนุยเดินนั่งพี่รู้ โยกะเซนตามาเลยอภิรมัตเตนัมพุญญุพุญญเนี่ยจะนิสสาโจชกเช่นเนี่ยการทรายลาท้องเนี่ยสาโจชกไหมเราไปยามอะไรบ่เจโนนี่วันนี้ลาบโยนี่เนาะการทรายชกไหมเอริมาเจ้านายอยู่ตัวก็คอมเมกัวเต็มไปตัวเสียค่าไปไหมชาราจันนาตุจุมาบ่การทรายสาโจเนี่ย ฮะดูว่าอะไรลบลบผู้ลบงานหรือว่าอะไรเงียบไปแก่ผู้เลยเออพม่าพี่ก็ยังยัดดีฮะตั้งบุญลงจีมาทับเสร็จเลยบ่เอ้ออะไรกูตั้งบุญทัดเอาจูดาปนานาสิ่งที่เก่งเอาลบผู้ลุเรปนานางับโยดีมั่งพี่จะเสร็จเนี่ยบ่ย้อนหน้าลงกับโยดีมั่งพี่เสร็จเนี่ยอะคงว่าก็อดเว้นอะไรว่าว่าสิเนาะ อภิญญาเลสุยอภิญญาเลสุยอะไรแบบนั้นอภิญญาสุยเฉยๆก็ทงลงมาพิเศษเนี่ยตัวก็เยาว์วันเดียบีโรอเมริกันเนี่ยมาเกณฑ์เข็มพันสกันนี่เนี่ยพี่โอระอาชาณาเรียกว่าเป็นนานาเรียกคนนั้นเนาะเอ้าใช่เอ็ดดี้มามามันน่าจีลาเรียกมาตัวอเมริกูเลยไม่มาลีซาบุพี่กูเลยมาลีซาบุ เลี้ยซาได้แต่ปกุริวเนี่ยดูมาตัวสิโควะชามุไม่ใช่บุมามันนับเส้นขัดทางบีโร่ตัวฮะไปดูกูมาตลีระซาสัสมุไม่พิวเกบูสระตัวตัวพยัญชนะเทิดตัววินัยกันเอกันตาเรทินนังวรุตมะตัววารีกูสมารีนิยามารอสมาบีลัมพิอารีนิยามะยาสอบยาฮะโตสมบุกุพิเศษเอรุลูกหลอกให้จีกูสิสังเสวียพิวเรียมยาสม เออหนูร้องไห้จีกูสิสังเสวียพิวเรียมยาสมบุกุด้วยระดับมาเป็นแต่ปัญหามีว่าอะไรสั่งไปคุยต่างกับผู้รักกันนี่ไม่นิยูต้องบ้านนี่เลยนี่ไม่นิยูชายามีรอนี่ชาติรู้ฉันต่างงานเนี่ยพระอิตาลีเลยมานี่ไม่ไงตัวเด่นเด่นดาวบ้านสวยไทยนี่เลยยาสับยากูมีเนี่ยขามาอะไรตัวปัจจุบันเชื่อว่ามันน่าท้าเกิดก่อน ยศพยากรมานะมาท้าเต็มบูสุดเลยนามันนำพิมานะตาดูสุดเลยสกาลีอีมานะสุรามะกามูสุดที่สกาลีจะคอมเมตุมาจ้าเลยเนาะมานะสุรามะกามูพี่อะไรเดี๋ยวสกาลีกูตู้เย็นเลยมาเยาว์ตัวปีโร่เลยมานำมาเทียนสัตว์สัตว์เดียววิปตันเลยน่าเสียดายกูเทียนจีเลยมานะ ซีเรอุสานซาดีพอมาเทียนยาวปีรอเยมูนีเรมาท่าเอร่านักคู่ลงอุตุสนนลัยเตยยาสาวยาเอะสมาจักสกาจ้าไลจานเนมานาโอเลชอชาไลเตยกูเทียนจีเยมูนีมูเรโอเลสนนลัยปีรอวิปตันเลยนะซีระเซดาดาวตีระดาอภิวาเดเดินตาบัตตาดานะมอดมา แต่ว่าอารมณ์เนี่ยมันยัดส่งแต่ว่าอารมณ์ดูเด็กยิ่งยัดดวงเรียนยัดสอบยากูอุตัยบีโรตัวเชคโคไลบาร์เลยลาดงอารมณ์มามานั่นเองลาเกล้าตัวเดียวยัดสอบยากมานะสุรามะกามูลุเนี่ยเปลี่ยนเลยมานะสุราอากุดูดีฮะกังจูมเปียบุสวาเนตัวอดีตเนี่ยฮะเป็นเรื่องนั้นบีมยัดสอบยากูแต่ลีดซะ
สิจีนูสวาเนี่ยเขาเนี่ยสิคู่แก่ผู้ว่าสิคู่แก่บาร์เร่เอริกาเนี่ยวิตุเดียร์ธรรมะเช่นจะจูโกอัตุไลเดียก้ามามานาเรียกโชชาบีมีสัพยาหัวใจเรศมาแดงเช่นจะจูโกอัตุไลโดดูหายานาบสิกุยอมด้วยเอริมาอดีมานอสะโอมานอเปหินาตุตมาตุปอมาตุมยาปอมาดี อธิเทนตีโลเนโกโกเทนจีโลเนอธิมานะอธิเทนตีโลเนโอมานะเอริมามานาเรปะหินาตุตมุหะดาดาริอาโลตัวมิปยาอ๋อเสียนเนี่ยทบยินไหนเงี้ยแบบสีเดียวโกโกเทนจีเรสุรพรหมมันเล่าดูตุมยาโกเทนตีเรสุรเดียร์เลยพรหมมันเล่าดูอัตมีมานโนตมุสีโน ตั้งไปมานาวิดาหะดางานลุกในเนสุเรยีเช่นบ่ตะคู่บ่มาสวยนี่เด็กมามานาวุตุลงวะเจเนฮะเดบีเปียเช่นเท่าไรบาบีตั้งไปมานาวิดาหะดามานาอเมียวซาเรอาลุตุยเนมามิชิโรบาบูอาลุมชาวปีบาบีสุเรอ๋อมานาสุเรยาฮะเอวดามะตัว กูเทียนยาวลุสู้จบไปกูกูเลยตัวระดับมานาทุกทศสิ่งเนี่ยมานาไม่สิ่งเนี่ยมานาสุดาวนั่นมีอยู่แค่บีรตีบุลูเลยไม่สิ่งเนี่ยมานาก็ตุ้มยาโกเทนดีมีนดีงาเราไม่ดอบุสู้เรื่อยตุ้ยมีอุทาเรมานามีว่าไม่สิ่งเดิมสิ่งเนี่ยมานาบารุสุยตุ้ดาวพี่อังลุงในเดียร์งาเล็บพี่อังจูซัม ดูเดียวสิว่าเอาเมียน้อยตู้ดาวสิว่าเอาเมียน้องในนี้ร่างงานเลยสิว่าเอาเมียน้องไหมตู้ดาวเบื่อเอาจูซานในนี้ร่างงานเลยเบื่อเอาจูซานตู้รู้ดาวมะเนาะเส้นดำเนี่ยเอาจูซานเลยงานรู้เลยเส้นดำเนี่ยเอาจูซานไปเหรอเอริลูกาวเนี่ยไปกูอุลีเลยมานามิวโรท่าเดนเนี่ยพี่โอ้ชาท้าวมานาลูกคนเลยมาได้ ก้าวยูไปกูอุเลทาร์เรมานามิวมาด้วยลูเรกาโกเทนเดมิเอนเดอดันซาลูเซซังกูเทนจีเรมานามิวโรลงมาเทียนซาเดมูเดยานาบเชบิสุยอัตมีมานาลูสุเรงาโตเรงาตัดเดงาจีเชมบอมาเทียนยามูเรอาลูลงมาเฮชาบิไลเนบิโรจูรุสุเรเอเซนดาสุเรมาเทียมยา มานาท้าเกลือมารีจงเงียบผู้มานาผู้เผชิญอะไรดีด้วยจ้าตัวเสียมีสมบูรณ์ผู้พี่ยานาผู้ยาสีตัวเรศุรากูที่ตินังตรีนปีเรอันนี้เนี่ยมาเดียสกาวผู้สุเกลับเชื่อไปเลยเดียเชกินตัวเราเจมรีตาบ่าวนุที่มาเดียเนี่ยสมมาสกา มามานะมาท้าเดนเนปุกุริบอมามามานะมาท้าเวชีวันตุเตมูอุสงเนมามานามิวะรวยลุมานะมูเดมยาอากุตุเตียพิเศษด้วยจ้ามิมิรุปวะพิเศษใดพิเศษใดมาเอาดันเอาดันเช้าตัวสีไหนเนมานามิวดูเรดุยาชาวเจนยามาพิเศษลุโกสีโกสีติสีนาเลจ่าบีญาบุรายสุมาได้จูซาอาทุนัยญาภาษีกุนตรี